기상센터입니다. 오늘 봄바람이 제법 불었는데요. 밤사이 바람의 강도가 더 세질 것으로 보입니다. 지금 우리나라는 남쪽에는 고기압, 또 북쪽에는 이렇게 저기압이 자리 잡은 남고북조의 기압 배치 속에서 서풍의 강도가 점점 더 세질 것으로 보입니다. 특히 강원 영동 지역은 양간지풍이 불면서 불이 나면 불길이 크게 번질 수 있어서 주의를 해야 합니다. 내일 새벽부터 전국에선 시속 70km가 넘는 이런 강풍이 몰아치는 곳도 있을 것으로 보이는데요. 시속 70km의 강풍이 불었던 딱 5년 전 4월 10일의 경우에는 서울 강서구에서 교회 첨탑이 무너져 내리는 사고가 발생하기도 했습니다. 강풍 피해를 줄일 수 있는 대처 방법 한번 알아보겠습니다. 강풍이 불 때는 되도록 외출을 자제해야 하고요. 또 문과 창문을 닫고 창문은 강풍이 오기 전에 창틀에 고정을 시켜서 틈을 막는 게 좋습니다. 또 비닐하우스는 방풍벽이나 그물로 고정을 시켜야 하고 또 파도에 휩쓸릴 수가 있어서 해안도로나 바닷가 근처로는 나가지 않는 게 좋겠죠.